อัลฮัมดุลิลลาฮิร็อบบิลอาละมีนวัสศอลาตุวัสสลามุอะลารอซูลิฮิลกะรีมนบียินาวะฮะบีบินาวะมอลานามุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอัมมาบะอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์อัลฮัมดุลิลลาฮ์บ้องบ่าวทั้งอ๊อที่สรลังวลมาจุบគ្នាម្ដងទៀតជាមួយនឹងការផ្សាយនៅក្នុងទំព័រ page Facebook របស់សមាគមសប្បុរសបញ្ញវន្តអ៊ីស្លាមកម្ពុជាអัลฮัมดุลิลลาห์ថ្ងៃនេះយើងមានប្រធានបတ်ថ្មីមួយទៀតដើម្បីចង់ចែកជូនទៅកាន់បងប្អូនយើងទាំងអស់គ្នាហើយវាក៏ជាសារមួយដើម្បីជាការដាស់រំលឹកទៅកាន់បងប្អូនអ៊ីស្លាមរបស់យើងវានោះគឺមនុស្ស3ប្រភេទដែលអល់ឡោះស៊ុបហានាហូវតាអ៊ីឡាមិនចាប់អារម្មណ៍មនុស្ស3ប្រភេទដែលអល់ឡោះស៊ុបហានាហូវតាអ៊ីឡាមិនមើលនៅថ្ងៃនៃការរស់ឡើងវិញនៅថ្ងៃនៃហិសាបនៅថ្ងៃកាត់សេចក្តីមនុស្ស3ប្រភេទនេះគឺជាមនុស្សដែលខាតបង់គឺជាមនុស្សដែលបានបាត់បង់ខាតបង់ដល់ខ្សែធំសម្រាប់គេនៅថ្ងៃគីយ៉ាម៉ាត់អัลฮัมดุลิลลาห์បងប្អូនទាំងអស់ជាទីស្រឡាញ់នៅក្នុងហាឌីសរបស់នប៊ីយ៍មហាម៉ាសាឡឡោះអាឡៃហ៊ីវ៉ាសាឡាំដែលនិយាយអំពីមនុស្ស3ប្រភេទដែលអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនបានមើលទៅចំពោះគេអល់ឡោះស៊ុបហានាហូវតាអាឡាស្អប់ទៅចំពោះគេអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនចូលចិត្តទៅចំពោះគេបានជាអល់ឡោះមិនមើលមនុស្ស3ប្រភេទនេះហើយគឺជាមនុស្សដែលខាតបង់ជាទីបំផុតនៅថ្ងៃគីយ៉ាម៉ាត់អัลฮัมดุลิลลาห์នប៊ីយ៍មហាម៉ាត់សាឡឡោះអាឡៃហ៊ីវ៉ាសាឡាំក៏បានប្រសាសន៍ថាអានអប៊ីហ៊ូរ៉ៃរ៉ាររ៉ាឌីយ៉ាឡោះអានូអាននប៊ីយ៍សាឡឡោះអាឡៃហ៊ីវ៉ាសាឡាំកាលាតាឡាតុនឡាយូកាលីមហ៊ុមុលឡោះយោមលគីយ៉ាម៉ាវ៉ាឡាយ៉ាន់ឌូរអ៊ីឡៃហ៊ីមវ៉ាឡាយូហ្សាក់គីហ៊ីមវ៉ាឡាហ៊ុមអាដាបុនអាលីមមនុស្ស3ប្រភេទមនុស្ស3ប្រភេទដែលអល់ឡោះស៊ុបហានាហូវតាអាឡាមិននិយាយទៅកាន់គេមនុស្ស3ប្រភេទដែលអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនមើលទៅចំពោះគេមនុស្ស3ប្រភេទដែលអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនបន្សុតពួកគេតើមនុស្ស3ប្រភេទនោះគឺមនុស្សបែបណាខ្លះហេតុអីបានជាអល់ឡោះស៊ុបហានាហូវតាអាឡាស្អប់ទៅចំពោះគេយ៉ាងដូចនេះនៅពេលនោះក៏ឡាអាប៊ូហ្សារនៅពេលនោះអាប៊ូហ្សារគាត់ក៏បានសួរទៅកាន់រ៉ាស៊ូលុលឡោះសល្លឡោះអាឡៃវ៉ាសាឡាំថាខាបូនវ៉ាខាស៊ីរូម៉ាន់ហ៊ុមយ៉ារ៉ាស៊ូលុលឡោះយ៉ារ៉ាស៊ូលុលឡោះពួកគេគឺជាអ្នកចាញ់ពួកគេគឺជាអ្នកដែលខាតម៉ង់ពួកគេគឺជាអ្នកដែលខកចិត្តជាទីបំផុតតើពួកគេនោះគឺជាណ៎ណាតាមនុស្ស3ប្រភេទនោះគឺជាណ៎ណាមនុស្សប្រភេទណាដែលអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនចូលចិត្តទៅចំពោះគេអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនមើលទៅចំពោះគេអល់ឡោះស៊ុបហានាហូវតាអាឡាមិននិយាយទៅចំពោះគេអាប៊ូដាររ៉ាឌីយ៉ាឡោះអានគាត់បានសួរទៅកាន់រ៉ាស៊ូលុលឡោះសល្លឡោះអាឡៃវ៉ាសាឡាំកាលារ៉ាស៊ូលុលឡោះសល្លឡោះអាឡៃវ៉ាសាឡាំបានប្រសាសន៍បន្តទៀតថាالمسبل والمنان والمنفق سلعته بالحلف الكاذب المسبل والمنان والمنفق سلعته بالحلف كاذب មនុស្ស3ប្រភេទនោះដែលអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនបាននិយាយទៅចំពោះគេមិនបានមើលទៅចំពោះគេហើយមនុស្ស3ប្រភេទនោះគឺជាមនុស្សដែលខាតបង់ជាទីបំផុតទី1វានោះគឺចំណុចទី1វានោះគឺអលមុសប៊ីលូអ្នកដែលស្លៀកសម្លៀកបំពាក់លើសពីផ្នែកគោរបស់វាអ្នកដែលស្លៀកសម្លៀកបំពាក់ហៀផ្នែកគោរបស់វាអស់ទៅដល់ដីជនណាដែលវាស្លៀកខោស្លៀកខោដែលជើងវាវែងហើយហួសពីផ្នែកគោរបស់វាហើយខោជើងខោរបស់វាអស់ដីវានោះគឺជាទង្វើដែលអល់ឡោះស៊ុបហានាហូវតាអាឡាមិនចូលចិត្តវានោះគឺជាទង្វើដែលនប៊ីយើងមូហាម៉ាត់សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំមិនចូលចិត្ត
มนุษย์ที่ปีประเภทที่ปีคือจินดาบันบอริจาตัวประบอกเกตุกันเนตตัยหายเกตายตารุมลึกนึกาบอริจาประบอกเกเกตายตารุมลึกนึกุลสมบัติประบอกเกตุบันบอริจาหนูอุติขอขยมบันเอาเนี่ยดับเรียลมาพายเรียลสามสับเรียลกลายม็อบเนื้อเพื่อนงานได้ขยมตัวชุบนักดนตรีขยมบันฮะโอ้ไม่ขยมบันเอาเกี่ยดับเรียลพายเรียลเลยนี่คือเชื่อการรำลึกอัมพีกุลสมัติระวายยังนี่คือเชื่อการรำลึกในการบริจาคระวายยังอัลลอฮฺสุบฮานะฮุวาตะอาลามันโจชิตจุดใดขาดการบริจาคบริจาคในลายสนามคือมันเอาได้ช่วยดังเตะอัลลอฮฺสุบฮานะฮุวาตะอาลานบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบันปราบยังจำนวนที่ปีนี้เราเป็นนายกบริจาคยื่นรุมเล็กดอกด้านดอกด้านอัมพีกาบริจาคทำไมยื่นดำใบอากิสซาเยื่นดำใบอากิทายื่นมนุษย์จัตุลีดำใบอากิทายื่นมนุษย์คือเชื่อมนุษย์ได้จัดบ้านคือเชื่อมนุษย์ได้สัพพะรสทอนี่มันเหม็นชีตรงเวอร์หรือเปล่านบียื่นมหามัสสลลอห์อะลัยฮิวะสัลลัมโนติดนบีท้ามนุษย์แบบนี้อัลลอฮฺสุบฮานะฮูวะตะอาลามันนี่เยอะก็จะปุกเกออัลลอฮฺสุบฮานะฮูวะตะอาลามันเมื่อก็จะปุกเกอจะได้ขาดในไงในการรู้ระเวงคือมนุษย์ดับบานบริจาคตรอบระบกเกอให้ปัญญาเกอรุมเล็กดอกด้านดอกด้านอัปปีก้าบริจาคระบกเกอปัญญาเกอบริจาคได้มันมีพิบอีคลาสเกอบริจาคนำไปจำมันบุกม้วนจำนวนที่ใบจำนวนที่ใบนั่นคือเบลฮัลฟิลกาลิบกิลูโดหายกิบานสมอดในกาโกกิลูตุมเล่นยาบักเกดาวสมอดมันปัดอุติฮอตุมเล่นนี้กิติงมอลดับเรียลหายกิบานลูตุวิงจุมเล่นมาพายเรียลหายกิบานปรับในลูทางขยมสมอดตุมเล่นนี้ขยมติงมอลคือมาพายเรียลดาวขยมลูตุวิงขยมบานจันเล่นดินี่คือจีกาสบอตดอกโขหกาสบอตได้เหมือนปิดในอิสลามคือมันเฟื่องได้ชนะเตะในอิสลามคือเท่านี้จะกล้าปิดยืมจำนวนผลมันยืมปรับเกท่าผลหนึ่งยืมมาเตะและบังในการจำนวนจะรอยืมเตะจำนวนที่ใบคือเวียกโขหในการลุกโดนระเบียบเวียสบอตได้เวียกโขหอัลฮัมดุลิลลาห์บางคนต้องอาจจะที่สลายนี่คือเชื่อใบจำนวนใบประเภทดัลอัลลอฮฺมุสุบฮานะฮูวะตะอาลาและยุคันลิมุฮุมุลลอฮ์ยาวมัลกิยามะวะลายันดูรูอิไลฮิมวะลายุซักกีฮิมวะละฮุมอาดาบุนอาลีมมนุษย์ใบประเภทนี้ฮะคือกิตตุลนอาซาบดัสันชื่อภาษาที่บอกพอดในทางกิยามะอัลฮัมดุลิลลาห์บองปูนทั้งอัจฉริยะสลายสังคมท่าประธานบัตรมุนีวิจัยอัธปริยัติการบองปูนยืนต่ออันนี้สังคมท่าประธานบัตรมุนีวิจัยดารมลึกต่อการบองปูนยืนต่ออันนี้เนื้อเป็นหน้าได้บองปูนยืนต่ออันนี้กวาดลอบอันวัดในตรงเบอร์แบบนี้โจชอบจีบันตอนดาวบัตรจุบพออัลลอฮฺสุบฮานะฮูวะตะอาลาสังคมท่าอัลลอฮฺสุบฮานะฮูวะตะอาลาหนึ่งอภัยโทษอัลลอฮฺสุบฮานะฮูวะตะอาลาหนึ่งตุตุยกนักการตาบัดอรบายังหายบาสันเชียบางปนยังต้องอักเนียเป็นเจ็ดคุ้มเพลย์ใจเนื้อสามุนีตะการบางปนอิสลามอรบายังได้กอดมันตอนมันดังกอดมันโยนดังต้องอักเนียดำใบเนี่ยได้บันใจเนี่ยได้บันใจดำเนี่ยนี่จำได้ดังกอดตุตุมันเนื้อพอดบนพิอัลลอฮฺสุบฮานะฮูวะตะอาลาSumpah jawab dari Allah Taufiq wal hidayah. Wassalamualaikum warahmatullahi wabarakatuh.